จอไล่สเปียร์เจอไล่สเปียร์คนเดียวเจอจับไล่คนกับล็อตเทนไม่ปล่อยเพราะจ่อเกี่ยนติดบัตรเลือกไล่สเปียร์มาให้สำลังตะการมาดามมวยคือบัตรไม่ปล่อยเจอคุยส่งกรมเจอลูกสุนทรีย์เราเป็นเพื่อนดักไล่คนกับม้อมเดินเราเป็นตาเจอดักไล่คนกับม้อมมากันตีกันไล่ในยังประมาณก็ครองเปรีสมทักสมได้บัตรส่งกรมเจอเนื่องเลือดได้สเปียเลือดได้สเปียบ่ายกระดอกใดกระดอกใดกูเจอบ่ายบ่ายมือตะลุกเนี่ยทอดมวยมวยใส่บ่ายบ่ายเจอคุยมวยใส่เจอคุยบ่ายเจออาดำลูกเตี้ยลูกยาลูกเตี้ยบาทกระทรงการงานนั่งจับดาวพระรมกลกรงปลีสมตึกสมใดนึกนอกการนี่กระทรงกรมจึงอาดำลูกเตียวลงยาลูกเตียวตะเคียนเมตตาไปดาวถึงสองครั้งพร้อมแต่งสมัยครูแต่งปีสมโลกเมตตาเลิกใดลางพระนมให้เอาอันกรุบครึ่งสการะโบจีใบดองจะกัดจับดาวมกลกรงปลีสมตึกสมใดวะ
นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะอุกาสะสะเกกัมเมจรูปเปกริสิกขรัตเตจันทลเขวิเมเนติเปรเทจะเกียมเมตารุวันนักหะเนเกหะวัฒมหิเคเตภูมิจายอนโตเตวีจัลทลาวิสมัยยะขะกรทุปินิกีตถันตาสันเตเกยังมณิวารวัจนังสาธะวูเมสุนันโตธรรมสัพนะกะลาวอะยัมพะตันตาธรรมสัพนะกะลาวอะยัมพะตันตาธรรมสัพนะกะลาวอะยัมพะตันตาสิริสุภะวะสุตโตวะระเมียงกะลีพระพุทธศักราชพระศาสนาปัจจุบันกาล2567พระวัสสาថ្ងៃអាទិត្យ6ខែតុតិយាសាឆ្នាំថោះបញ្ញស័កត្រូវនៅថ្ងៃទី6ខែសីហាឆ្នាំ2023ឯកឧត្តមលេងហៀលនឹងលោកជំទាវលក្ស្រីលោកអង្ញាវាងវុតវាន់វុតនឹងលោកជំទាវសៀងម៉ារីលោកក៏បានមកក្រាបបង្គំទូលថ្វាយទូសបរមីវត្ថុស័ក្តិសិទ្ធិទេវតាទេពនិករមរមេឃដែលស្ថិតនៅក្នុងឋានឆកម្មាវចរសួរទាំង6ជាន់ដែលមានឋានចតុមហារាជកាតាវតង្សាយាមាតុសេតានិមាននិរតីប្រនិមត្តវសវតីដែលមានសម្ដេចព្រះអមរិន្ទឥន្ទ្រាទេវរាជដើមព្រមទាំងឋានសាឡោះសមហាព្រមលោកទាំង16ជាន់ដែលមានសម្ដេចព្រះមហាព្រមជាប្រធានអូមទេវីរុកទេវីរៈទេវីអាកាសទេវីបណ្ដាដែលស្ថិតនៅក្នុងច្រកជ្រោះជ្រោងចលងដងអូកំភីជលសាស្ទឹងបឹងបួរជួរទន្លេព្រមទាំងទេវតាថេរសាព្រះសន្ធោប្រជាដីព្រះមហាពោធិព្រឹកគ្រប់វត្តអារាមក្នុងខេត្តខណ្ឌពណ្ណសីមាក្នុងបរិយាជាណាចក្រកម្ពុជាអនុបត្តិគរដ្ឋបុរីរមដមហាឋានបវរវឌ្ឍនាតរេសោមរតនីយើងជើញព្រះបាទទធរតមហារាជដ៏មានអំណាចអម្ចាស់លើអស់ពួកគន្ធពផងទាំងឡាយជាបរិពីស្ដេចឋិតនៅឯដរទិបោសោមរតនីយើងជើញព្រះបាទវរលហកមហារាជដ៏មានអំណាចអម្ចាស់លើអស់ពួកកំភួនផងទាំងឡាយជាបរិពីស្ដេចឋិតនៅឯដរទិតសិនសោមរតនីយើងជើញព្រះបាទវិរូបខមហារាជដ៏មានអំណាចអម្ចាស់លើអស់ពួកនាគទាំងឡាយជាបរិពីស្ដេចឋិតនៅឯដរទិសបច្ចឹមសោមរតនីយើងជើញប្របាទកវេរៈវេសវ័នមហារាជដ៏មានអំណាចអម្ចាស់លើអស់ពួកយៈទាំងឡាយជាបរិពីស្ដេចឋិតនៅឯដរទិសអដរនៅសោមរតនីយើងជើញប្របាទរៀមទៀបដែលជាស្ដេចទេវតាថែរក្សាប្រាងប្រាសាទឋានសោមរតនីយើងជើញព្រះឥសូរព្រះនរាយណ៍ព្រះចន្ទទីព្រះស្រីហេមរៈព្រះភគណីក្នុងទេវស្ថានសោមរតនីយើងជើញនាងទេពធីតាទាំង7ព្រះអង្គដែលគង់ចាំថែរក្សាថ្ងៃទាំង7នាងទេពធីតាទី1ពនាមពនាងទង្សាទេវីនាងទេពធីតាទី2ពនាមពនាងគូរាគៈទេវីនាងទេពធីតាទី3ព្រះនាមពនាងរាខ្យសាទេវីនិទេពធីតាទី4ព្រះនាមពនាងមន្ទាទេវីនិទេពធីតាទី5ព្រះនាមពនាងកិរណីទេវីនិទេពធីតាទី6ព្រះនាមពនាងកិមេរាទេវីនិទេពធីតាទី7ព្រះនាមពនាងមហោសរិយទេវីព្រមទាំងទូសបរមីវត្ថុស័ក្តិសិទ្ធិទេវតាទេពធីតាគ្រប់ព្រះអង្គដ៏មានអនុភាពខ្លាំងក្លាដែលលោកបីបាច់ថែរក្សាគ្រប់ខ្នងភ្នំសក្ការាំងព្រះកណ្ហតោសូមទូសបរមីវត្ថុស័ក្តិសិទ្ធិទេវតាទេពធីតាគ្រប់ព្រះអង្គព្រមទាំងស្ដេចចតុលោកបាលទាំង4ជាអធិបតីសូមស្ដេចយាងមកកាន់ទីទឹកដីជ័យភូមិ The Premier Center សែនសុខហើយក៏យាងចូលមកក្នុងគៀតនេះបាត់ក្នុងឱកាសនេះឯកឧត្តមលន់ហៀលនឹងលោកជំទាវលក្ស្រីលោកអង្ញាវាន់វុតនឹងលោកជំទាវសៀងម៉ារីលោកបានរឹកពលីរៀបចំមង្គលអភិបាលពីបតានឹងហៀលបញ្ញាជាគូនឹងបត្រីនាងកញ្ញាធីតាវាន់សុវិតាមង្គលអភិបាលនេះប្រពចូលពីថ្ងៃអាទិត្យ500ខែតុតិយាសាទឆ្នាំថោះបញ្ញស័កពុទ្ធសករាជ2567ត្រូវនៅថ្ងៃទី6ខែសីហាឆ្នាំ2023
ไออดัมลงเฮลในโลกจมเตียวละสไลโลกองยาวันพุธในโลกจมเตียวเสียงมารีโลกกบาริบจำตะไตเนื้อเครื่องสการะโบเจียดำกาลตามธนะเมียนสลาทอสลาเจียวมลุสลาบารายเมียนพลานุพอลกรุบมุกเมียนคาเตะในยะโพจเนียฮาเมียนกอกกระดะสกรันอตะกังดัดเตียนดัดถูกลือโปร่งเปลี่ยนสอางสะอาดทวายดอลตัวสมบรมัยวัฒน์สะสดเตปดาเตปถิดาครบครุบอังพร้อมแต่งสไลจัตตลอกบาลบุญเจตถัปใดดับใบหนึ่งสมเรียบจำแม่กุลปีปีบัตตาบัตรไตรระบอโลไปบาลในขณะการนี้ตุสบรมัยวัฒน์สะสดเตปดาเตปถิดาครบครุบอังพร้อมแต่งสไลจัตตลอกบาลบุญเจตถัปใดสมสดายียงโจลมอกไตรอในเครื่องสักการะบูชีพร้อมเตียงกระยาสงายแต่บานิฮายจะสมประเพริษาไออดัมลิงเฮลึงลูกจมเตียวละสไลโลกอกญาวันวุฒิลูกเตียวเสียงมารีบัตรามลิงเฮลปัญญาเจคุณบัตรินิกญาติดาวันสุวิตาพร้อมเตียงวัตเมียนไออดัมเนอกญาลูกอกญาลูกจมเตียวลูกพระหกสไลอริบาจัตุมโตทมตะโกนฉบับต่างอ้อได้โลกบ้านเชิญโจรวมเจ้าทับได้ดอกปงปูดองดำในขนมทั้งไงแมงกุลปีไปเปลี่ยนนี่จะส้มจูบเนื้อสักได้สกบรมสกหามหาภาษาสกดมรมเนี่ยไปแกะตะจุ่มในขนมชีวิตจับตั้งมาเป็นอิตาเลียนเตอร์ไปย่างมวยเวงเตี้ยอัพพูปลายปลีใบสายเดริชานาโซระไก่อัปแมงกุลไอนาเนี่ยมวยได้ปนปองยียีในขนมแมงกุลปีไปเปลี่ยนนี่จะส้มแบบบ่อเวียเจี๊ยจังจะชายจับตั้งมาเป็นอิตาเลียนเตอร์สมจุบเนื้อประปุตมงคลโปบุญประกาคือติเขียยุวันละสักขะไปละกรบตันติวีเรียตรงไปคลายเกียประกาศดอเตยลอยสมถวายเพลงนกเรียกจันสมกรมเชิงละได้จะสิ้นตอนมาจากไอ้พันไอ้ช่วงตื่นดังกล้องนอกขนาวยายไปใส่ลูสลาบารัยลูสลาบารัยทำไมองมาจากไรไทยนายสกรุบประกาศเตียวจิบเซสสมัยครุ่นแตงปีปังแตงวอตเมียนอารมณ์ใบจักตุ่มโดยทอมตะโกนบอกต่างอ้อสมโลกเมตตาเลิกใดลางพระน้ำเตียนนำไปบรมกรกรงปีเจ็บต่อเตียนบ้างเนโมตัสสะภะคะวะโตอะระโตสัมมาสัมพุทธัสสะนโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนโมตัสสะภะคะวะโตอะระโตสัมมาสัมพุทธัสสะพุทธังธัมมังสังฆังอรตนังกะรามิปะตมุตตะราจะปะเรปิยะกะนิเยจะเรวตาเตคะเนกัสสะเปาพุทโธบะปะรายเกียงจูญสมัสมาน
ยังขยมปรนิเทียนหรือกอบกรมวันตียังอันเจงสลักกรงเปลีกมดได้ปรตปีโซกมปูฟิปาเติบยังอันเจงเนียงสปุตรียังขยมวันตียสลักยังอันเจงประบาดเก่าอันเจียงดำรถีคลาคลังตูเตียงอำนายตะบนสดชับได้เยี่ยงประบาดมากรรถีคลังกระดัดปนเล็กปนลื้อลือลุนเติบยังอันเจงเนียงวงซาดอผินนรงเรืองดอยบนประกอบได้ในแหลกคณาเสาเพียทบัดขนอกานี่อาดำลงเหียในโลกจำเตียวเวลาใส่ลกองยาววันวุฒิในโลกจำเตียวเสียงมารีลกบานตะเปรียเรียบจำแม่กลปีเปียบตตาหนึ่งเฮียปัญญาจิกุณบตเตยหนึ่งอัญญาธิดาวันสวิตาแม่กลปีเปียนิพรบโจไปทางตัดพระมรุขายตุติยาศาสตร์ทำทอกปัญญาสะพุทธศักราชปีปวนพระมรุยหกสับปลตรังไงตีประมวยแค่ใส่หาชนำปีปอนแบบใบไออดำลังเหียนแล้วลูกจำเตียวละใส่แล้วองยาวันพุทธลูกจำเตียวเสียงมารีลูกกบาเรียบจำตะไตนาคาเตะนยะภูจินีหาทมองทำไมใบตึกนมจำในพลาพอลประไปใส่ทรัพย์สมปุตดำกอลดอยขนาดบานปรุงเกียมจำสำอาดบัดประบุญบาดดาวอิสลาจมตังกูช่วยสลัมสมปุตประวัยปรำหัดดาดอยจำนำจำอันเจอยุรุรางกอลงอสันไดปูเตียนทูกเชียเลียเครื่องกระอบถมห่วงสมสดักเยียงหอบซองดาทานเยืองงองงกจุยเกียบกุลสูสไดซอยอภพจนีหาได้เรียบจำทมองทมัยนิบานสกอบสกอลประไปรุยเยียงอันเจอเรียบกุณฑะพิดาวเปรมสาวสลักสลักจอยิตราสมโปจุกเจียเจียประยาวดาปราณทบัตเนะจิตเจียประเทียนไอโซภูมิทานอัดเมียนนาเลือกไกรสาวสังประสัยประกาศนาทลายเกียร์ประเทียนบัปปะไหลโสมเตียนการนาเปล่าสอดสังประปัยจำราเนื้อประโพสุสในโสมบานสกนงลูกไกเรียงรวยดัลตรอยสมบัติประสาแบ่งกุลสมจุยจูนแม่พอลกำอ้อยสาววอลอำปุลอำเภอเขาคานตุบใบเมษตรกาสามานจะสมตรงปรปรานเจียงจุยจำราเนื้อสุสในยึกยมอภิวิทวันตีอภิวิเนจักไกรบังกรมพระนำวันตียึกอันเจยประภูมิเรียกีตรงแตงเทียนเนียจักโกนปทรนิทานบัดประดอยสมสไลเกียมัดกันดาทานยังขยมฉับฉับยังขยมปรมเปรียบสไลสลับรูจเรียมดับอภพูจีหาสายจะทำไมสมภูมิสมใดกับใบคานยิตราบปะไรยังขยมเรียบจำกระยาโบจีทวายเนี่ยสายซอยไกรโลกยังขยมถือกามกร้อยแรงพลวดเขาทลุยสมเนี่ยกับยกตุซาซอยสไลสไลจอลิเลียสมโปจูเจียโยมีดาวแอดำลงเฮลลูกจำเตียวละใส่โลกองยาวันวุฒิหนึ่งลูกจำเตียวเสียงมารีบัตรนิฮิลปัญญาเจคุณบัตรนิเงยธิดาวันโซวิตาพร้อมเตียงวัตมีนไอ้ดำในองยาลูกเตียวพระหลุสไลอันบาจัตุมตุทมตะโกนชาวบ้านจากอ๋อในโลกบานเจอโจรวมเจ็บทับได้ดอกปุ่งปุ่งอดดงอดดำในครองไงมันกุลปีปีนี่ส่งจูบในสกไรศกบารมศกคาปราจะตกสาวกรกเพยอุปตรบจังไรก็สมัยปอเวียเกียจังจะชงายจับตังเป็นในต่อเรียงตะองส่งถวายเพลงกองเศร้าอีเด่นมันเจือดได้จบเอ๊ะ
ถวายเพลงบัดเชื่อมันตองในมนเนอ๋อพระกุณนายมุนแกงลูกครูโตจะมุนแกงลูกครูทนตุบใบบารมีเนื้อตามดองพนมพระกุณมาจากลูกไอ้ในมุนลูกเยี่ยมมากเขอบประคุณมาจากลูกอ้ายขึ้นมาลบกมจรงเอาประคุณนายนิมนต์ลูกเกียงมอกแซ่บซอยกระยาเอาประคุณมาจากลูกอ้ายนิมนต์ลูกเกียงมอกบัญจอกระยาเอ้มนเยียงมอกจมเตี้ยวเอาสรีขมาเอ้นี่มนเยียงมอกจมเตี้ยวเอาสรีขมาเอ้นี่มนเยียงเต้บะสมาเอาเตียงเวียนเอ้นี่มนเยียงเต้บะสมาริงเอ้ยริงเตะยกกุมเกลียวปะแตงกุมปริงเอ้ยริงเตะยกกุมเกลียวเอ้ยปะสมัยตะเวียนดอยลูกครูเร็ดเกสนาปะสมัยตะเวียนดอยลูกครูเร็ดเกสนาในมนเยี่ยงบอกสายซอยประสาอยกระยาในมนเยี่ยงบอกบรรจงเอาพระยาบริภูคไหนาสมปอสมเจบริภูคไหนาสมปอสมเจมันเจขมวยปอกขมวยใส่ลมตาช่วยตักอันกตูบาโดยตักนั่งตูบะตุปีเนบะเยเกชคตกาปานามหันตาเป็นมาเยหัตตาเยปานเกประมาณเตนกายเวียจามันเนเวียปอยยังเมอนุมตุกอนหันตุพลมุตตมังเวเรียโนเจปมอยจอนตุสัพปตุสังขมันตุเมเฮเรเอาตปสัมปันนาสกทอมมะสมาเฮตาสันสัพพะริสาโลเกเตวะธัมมิเตวิจเรสมลุกนะเพลงประกุมปัดสมเปิทอยเด่นI'm not afraid to die.
ปตรงกันจังไรใจจบเงยเจงสดาใจเมียงอมีอปตรงกันจังไรสมบันสกสุสใดลกไอจบใจเอากรบขมีเอ้ยสมบันสกสุสใดลกไอจบใจดำลงจมเตียวลงยาลงจมเตียวชีพเสสสมัยครูนต่างฟีพร้อมแตงวัตเมียนอลุบายจ่าตุ่มถุยทมโกเรนชบอต่างอ้อสมโลกเมตตาเลิกได้ลางประน้อมให้เอากรุบครึ่งสการะโบเจียใบดองจะใกล้บรรจับแม่กลกรองไปลีสมตึกสมใดบ่าสมอคุณบุยบ่าสมกรมเจริญลูกสมเทียวลูกมีเพรียดักได้กองกับม้มเด่นลูกเมตตาเจริญดักได้กองกับม้มเจ้าตะขางขนมวิ่งบ่าไอ้ก็สมกรมเจริญลูกสมเทียวลูกมีเพรียดักได้กองกับล้อได้ลูกเมตตาเจริญดักได้กองกับล้อเจ้าตะขางขนมวิ่งสมกรมเจริญบ่าไอ้ชาวบ้านก็สมการญาติเรียบจุนแอดดำแนวญาลูกญาลูกสมเทียวลูกพระลูกใส่อารมณ์บายจักตุ่มตุ่ยทมตะโกนจะบอลต่างอ้อได้ลูกบ้านเจริญจะรวมในขนมแบ่งกลับเปลี่ยนเปลี่ยนนี่ปีเวลีได้ยังรบมกุลให้กำนัดดูก็ให้จำนวนนึกก็ส่งรบลมมดได้หายจังยมบาลก็ส่งจำเรียบจุนไอ้ดำลงจำเตี้ยลงยาลงจำเตี้ยตะเกียบเมตตาใบดาแต่สองครั้งส่งลงเมตตา